একটা ইয়া মাঝে ফাতাই রইযিবা, কইবা শবে বরাত নাই। আল্লাহ তাআলা হেদায়েত নসিব করুক। আর কোরআনে পাকর আয়াতে কয়, এদিন ভাগ্য রজনী, فيها يفرق كل أمر حكيم। আল্লায় মানষর তকদির আল্লাহর জানা আছে, আল্লাহর লৌহে মাহফুজও আছে। আল্লায় আজরাইল আলাইহিস সালামর কাছে কারা জিতা থাকতা আর কারা এই বছরর ভিতরে মৃত্যুবরণ করতা, এটার লিস্ট আল্লায় হস্তান্তর করি দেন। কিন্তু আল্লাহ কত মেহেরবান আমরার লাগি, অউ যে শবে বরাত আর একটা বারাইয়া ইয়া কইবা যে শবে বরাতর কুনু সহি হাদিস নাই। কউক্কা নাউজুবিল্লাহ। না, কইবো শবে বরাতর আমলর কুনু সহি হাদিস নাই। হে, তার কথা ঠিক, কিন্তু উদ্দেশ্য খারাপ। হে শবে বরাতটারে মিটাইবার লাগি কথা কইছে, আপনে হুনিয়া মনে অইলা তাইলে শবে বরাত নাই। হকিকত সহি হাদিস দ্বারা নিসফে শাবান, আল্লায় ই রাইত তান নিজ আসমানো আইয়া আল্লায় তান সৃষ্টির প্রতি দয়ার নজর ফরমাইন। আর মুশরিক আর মুশাহিন ব্যতীত, হিংসুক আর মুশরিক ব্যতীত সবরে আল্লায় মাফ করি দেইন। ইদিন এটা বরাতর রাইত, বরাত অর্থ অইলো মুক্তি। আর এদিন যে মুক্তির দিন, বরাতর দিন, এটা সহি হাদিস দ্বারা প্রমাণিত। জোরে কউক্কা সুবহানাল্লাহ। হ্যাঁ, আমল কুনটা করতা না করতা, এটা লইয়া ভিন্নতা আছে। তবে আমরা যা করি, এটা বুজুর্গানে কেরাম অকলর মামুল, তাবি অকলর মামুল। আর আল্লাহর নবীর হাদিস আছে, "قوموا ليلها وصوموا نهارها", তোমরা রাত্রে দাঁড়াইয়া নামাজ পড়ো আর দিনো রোজা রাখো। কুনু রেওয়ায়তে আছে, ই দিনকুর রোজায় পিছলর জিন্দেগির সারা গুনারে আল্লায় মাফ করি দেইন, বছরর গুনারে আল্লায় মাফ করি দেইন। আর কোরআনে পাকর আয়াতে কয়, এদিন ভাগ্য রজনী, "فيها يفرق كل أمر حكيم"। আল্লায় মানষর তকদির আল্লাহর জানা আছে, আল্লাহর লৌহে মাহফুজও আছে। আল্লায় আজরাইল আলাইহিস সালামর কাছে কারা জিতা থাকতা আর কারা এই বছরর ভিতরে মৃত্যুবরণ করতা, এটার লিস্ট আল্লায় হস্তান্তর করি দেন। ই রাত্রে জাগিয়া থাকবা, কান্নাকাটি করবা, স্যান্ডেল ঢাকাইয়া রাস্তাত আটা, গল্প গুজব করা, বাত্তি জ্বালানি, ইতা শরীয়তে কুনু বিধান নাই। কবর জিয়ারত করা সুন্নত, কবর জিয়ারত করতা। লম্বা সিজদা দিয়া নামাজ পড়তা, নওয়াফিল পড়তা, তাহাজ্জুদ পড়তা, ইস্তেগফারর নামাজ পড়তা, হাজতর নামাজ পড়তা। ই রাইতরে নেকি দি কাটাইতা, দিনো রোজা রাখতা। একটা ইয়া মাঝে ফাতাই রইযিবা, কইবা শবে বরাত নাই। আল্লাহ তারারে হেদায়েত নসিব করুক। এরপরে রমজান মুবারক আইবো। আল্লাহর নবীয়ে রমজান ব্যতীত সবচেয়ে বেশি রোজা পালন করতা শাবানর মাসো। রাসূলুল্লাহ পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন যে, এটা অইলো আমার মাস, শাবান অইলো গিয়া আমার মাস।